উপস্থিত ঐতিহ্যবাহী মুশকিল কুশা হাজত রওয়া ইমাম আহলে সুন্নাত, গাজী দ্বীনে মিল্লাত হুজুর আল্লামা শাহ সুফি আজিজুল হক শেরে বাংলা রহমতুল্লাহ আলাইহি স্মরণে স্মৃতি সংসদ কর্তৃক আয়োজিত আজকের এই শাহাদতে কারবালার স্মরণে মাহফিলে সম্মানিত সভাপতি, অত্র এলাকার কৃতি সন্তান, আহলে সুন্নাত ওয়াল জামাতের বরিষ্ঠ কণ্ঠস্বর হযরত হাফেজ মাওলানা ওমর ফারুক আজিজি, বিলখুসুস প্রধান বক্তার সুন্দর সুচারুরূপে গঠনমূলক তাত্ত্বিক আলোচনা পেশ করেছেন। আমাদের আপনাদের সকলেরই পরিচিত সময়ের মাঠ কাঁপানো ছাত্র নেতা এবং প্রত্যেক সুন্নি মনা মানুষের চিনা পরিচিত চেহারা, আমাদের সকলের খুব প্রিয় জনাব এস এম ফখরুদ্দিন। আঁরা মাঠত মধ্যে মাঠ কাঁপা। সুন্নিয়তর বুলিয়েরে খুবই কিন্তু নিবেদিত আছে এখনো। আছে, আলহামদুলিল্লাহ। সুতরাং অনরা বেগ্গুনে সহযোগিতা গরিবেন। কারণ ইতারা হনো মৌলানা ন, ইবা এতক্ষণ পর্যন্ত ওয়াজ গইজ্জে দে মৌলানা সাব ন। ইবা ইংলিশর টিচার, অঙ্কর টিচার। জামিয়া আনোয়ারুল উলুম উসমানিয়া মাদ্রাসাত এককালে ইবা ইংলিশর এবং অঙ্কর গণিতর খুব সুযোগ্য সুদক্ষ টিচার আছে। এই মৌলানা সাব ন। তো মৌলানা সাব অলত্তুন ভূমিকা বেশি না সুন্নিয়তর ময়দান। এখন আল্লাহ পাক সুবহানাহু ওয়া তাআলা যাতুল হায়াত আমল ওর এই খেদমতর মধ্যে আল্লাহ আরো বরকত দান। আমিন। আমি তো যাতে আহলে সুন্নাত ওয়াল জামাতর নিরলস খেদমত গরি, তারা তো বেগ্গুন দোয়া গরিবেন, সহযোগিতা গরিবেন। আর তারার খেদমত গরা আঁই মনে গরি দিয়ে একবার দৃষ্টান্ত। হুজুর অলে বর্ষার মধ্যে খেদমত গরে দে, ওয়াজ নসিহত গরে দে, ফিছর মিক্কা চায়। এরা ফিছর মিক্কা চায়। কথা ন বুঝো? যাই হোক, আল্লাহ পাক সুবহানাহু ওয়া তাআলা ওনার এই খেদমতরে কবুল গরক, আমিন। আমিন। এবং উপস্থিত হাটহাজারী দরবারর সুযোগ্য সম্মানিত খাদেম এবং অনরা প্রত্যেকর সুপরিচিত এবং ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদের কেন্দ্রীয় সভাপতি এবং আহলে সুন্নাত ওয়াল জামাতর ময়দানর মধ্যে মুজাহিদ হযরত মাওলানা আব্দুল্লাহ আজিজি, মাদ্দাজিল্লুহুল আজিজ। হযরত উলামায়ে কেরাম, সামিঈনে এজাম, বেরাদারানে ইসলাম, মেহমানে রহমতুল্লাহ, আসসালামু আলাইকুম। আঁই বউত বেশা বেশি খুশি অই, আঁরার সফর ভাই, খুব আত্মীয় হত হই দোয়া। দিন বর্তমান সমাজ খুবই দরকার। হ্যাঁ, বাসা হতা ন হই। গুরু গুরু বলার বালি তারা দিয়ে সারি দিয়ে সালাম টালাম বা বেদস্ত দিয়ে বার করে দিয়ে। জাগা খরচ। কোনো কিছু ভয় রাখি লাভ নাই। ঠিক আছে, তোমার আমার তো পুরো বলার বেশি ভয় না রেখো, আর মনে তারা তো আঁরা এক্কান বউত বড় দুরবস্থাত আছি। মা বইন অল, মুরব্বি অল, কষ্ট পাইছো। ঘরে ঘরে কিন্তু এহন ওয়াবির মাইয়াফুয়া অল পৌঁছার। ওয়াবির মাইয়াফুয়া অল আইয়েরে তারা হদ্দে, ইন কিত্তু, ইন কি দরকার আছে? রুটি ফিঠে বানাই, ইন আঁরা ফাইতাম ন। ফাতিয়া দিও, 9 তারিখে ফাতিয়া, 10 তারিখে ফাতিয়া। কথা ন বুঝো হল্লা। ইনরে বউত রহমত তারা বিয়া গরে, জামাইও বউরে করে মহব্বত করে। আচ্ছা, আচ্ছা হইলে খালাস করে। ওর ইতার বউ ফুয়ার কথা হই ন পারে। কিন্তু ইয়ান এক্কান আঁরার এতেকাদ, আকিদার মধ্যে হামলা। আগর যুগর উলামা অলে বউত চ্যাম্পিয়ন গরি ঋণ কিন্তু আঁরারে দিয়্যে, এহন কিন্তু আঁরাত্তু দাবি গরি। আর এহন বউত গরম ন গরে, তিসিলি গরে, বউত তিসিলি, সাত দানা দিয়েরে। এহন বউত মাইয়াফুয়া অলে যাইতো ন। কথা ন বুঝো না? ইনর ভিতরে বউত বড় বড় হিকমত অল আছে। হাদিসে পাকত তো আছে। আর আঁর হুজুর সাইয়্যিদে আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইন কিল্লা আঁরারে হই। যেন আশুরার দিন ফলা হবার, ইতারা উগ্গা যুক্তি দে, তোঁয়ারা ইন খুব খেয়াল গইজ্জো, কারণ তোঁয়ারা, আঁরা তো বউত মানুষ অল আছে যে এহন যুক্তির উন্নতি এর বাদে না, ওয়াবির কথা তো যুক্তি। আর বেটা সাধারণত তো যুক্তি বউত। ইতারা উগ্গা যুক্তি দে, হদ্দে হা, ইমাম হোসেন শহীদ অইয়ে দে না, তো শহীদ অইয়ে দে, ইয়ান অইলে দুঃখ না প্রকাশ গরিব, হুরমা ফুলা উগ্গা খাইতে লাগিব। আল্লাহ আমাদের কিন্তু দোয়া দিয়ে বড় না, হুরমা ফুলা উগ্গা খাইতে লাগিব। তুমি বলো যে কথা তো ঠিক। আর তুমি তারা কেন বুঝলো না? বুঝলে বলে কথা ঠিক। বলতে হবে নাই। কথা বুঝছো না, না বুঝো? ঘটনা বউত দিনে দিয়ে খাবে দেখতে তোমার আর। তো হালাকে হাদিসে পাকর মধ্যে আশুরার বহুত ফজাইল, বহু কথাবার্তা হই। আঁই তোমার শর্টকাটে হই কথা বাজে, কারণ আঁই কিছু দুই বড় কবির কে কইলে মকসুদ ন। 10ই মুহররম, ইবা কোনো এহন ইমাম হোসাইনত্তুন শুরু অইয়ে যেন। ইবা হযরত আদম আলাইহিস সালাম, আদম আলাইহিস সালাম দুনিয়ার সূচনা শুরু অইতে কিন্তু দরজার সম্পৃক্ততা আছে। সুতরাং আঁরা ইমাম হোসাইন আলাইহিস সালামর শাহাদতল্লাই হনো ফর্মুলা খাদ্য আর ন। বহুত কিছু আছে। ইমাম হোসেন আলাইহিস সালামর শাহাদতল্লাই আঁরা শাহাদতে কারবালার মাহফিল গরি, দোয়ার মাহফিল গরি, দোয়ার মজলিস গরি, ফাতিহা দি, ফাতিহা দি ইমাম হোসাইনল্লাই, ফাতিহা দি রেখে দিয়ে হোসাইনল্লাই। কিন্তু হানা এনেছি যে হই হাদিসে পাক, শুধু হাদিসে পাক, ইয়ান তো আছে, আঁর হুজুর কিয়া হই আল্লাহর রসুলে হাদিস দিয়ে, ইয়ান তো কাজে না, কি করতে পারি? আঁই তোঁয়ারারে শর্টকাটে বলি। 10ই মুহররম পয়গম্বর অলর আল্লাহ এক একখান পরীক্ষা দিয়ে। এক একখান বহুত প্রায় পয়গম্বরর পরীক্ষা দিয়ে। আবার পরীক্ষা ন, পরীক্ষাত্তুন উত্তীর্ণ ফাঁসও গরাই দে 10ই মুহররম। দুনুয়ান আছে। পরীক্ষা আছে, ফাঁসও আছে। তো ফাঁস গইল্লে মিষ্টি হাবায় না ন হাবায়? ফাঁস গইল্লে ভালা হানা দেয় না ন দেয়? সুতরাং 10ই মুহররম সমস্ত পয়গম্বর অলে ফাঁস গইজ্জে, এই এতেবারে ভালা হবর। 10ই মুহররম পরীক্ষা দিয়ে, এই হিসেবে দোয়ার মাহফিল। বুঝো না ন বুঝো? জি, জি। গরিবে না ন গরিবে? গরিবো। নাকি ওয়াবির ইতারা কথাবার্তা হুনিবে? 10ই মুহররম পরীক্ষা দিয়ে, পরীক্ষাত ফাঁস অই, ফাঁস হিসেবে ভালা হানা, পরীক্ষা হিসেবে দোয়া। এক। দ্বিতীয় নম্বর, ওইবে হই বরকত, বরকত দিন কিন্তু বহুত বড় জিনিস। জেনে যে আদর, এখনো নয় বলে যার জন্য 43-র ভিতরে আবার একবার কিস্তির মধ্যে হানা খাই। এবং হানা খাই যাব শুধু একদিন খাইলে এই হানা দিয়ে 3 দিন পর্যন্ত থাকতে। এমনি বরকত দিয়ে আল্লাহ হানা খাই। আবার এন কুওয়ত দিত যে হানা, এর ভিতরে এন শক্তি দিয়ে যে আল্লাহ, এ খাই তোঁয়ারাও শক্তি ফাইবা, কুওয়ত ফাইবা। এক্ষুনি আঁরার এই তরফ, আঁরার আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবং আঁরার আকাবির অলে দেখাই এক্কান নি, ওই তরফ রক্ত কিল্লাই দিয়ে যে, তরুতাজা খুন কিল্লাই দিয়ে যে, ওয়াবির লই কি আইল টালাটালি আছিল না? জমিনর টালাটালি আছিল না? ওয়াবির কিল্লাই হুজুররে আক্রমণ গরিল? ইতারার বাঁশ যাতে তুলি দিয়ে, পতাকা দিয়ে বেক্কিন তুলি দিয়ে, ইতারা ফেট মারি, এই যে হুজুর যাই, ইতারা হামলা গরি। হাল্লা গরি দিয়ে, হুজুরে হাল্লা গরি দিয়ে, তোঁয়ারা হাল্লা, হাল্লা। কথা ন বুঝো হাল্লা। আর বলে, হুজুর কি দরকার আছিল? ওয়াবি অলে বলে, অফার দিয়ে। এহন তো তোঁয়ারা অফারর রুম মধ্যে যার কই। সুন্নি অল তো, নাউজুবিল্লাহ, এহন এবে কই দেনা না? কোটি কোটি টিয়া দিলে ইক্কে, ইক্কে দিলে ইক্কে, ইক্কে দিলে ইক্কে। সুন্নি অল তো টিয়ার বেচা যা। ইমাম শেরে বাংলার টিয়া ন, রক্তর উদ্গে দিবে। ইবে তো চাইলে টিয়া লইয়ে তোঁয়ারার ইমান আকিদা বিক্রি গরি ফেলাইতে। কারণ যারা কি আল্লাহ বে, ফানা ফির রসুল, যারা চোখে রসুল ছাড়া আর ন বুঝে, ইতারা কোনোদিন টিয়ার বেচা বিক্রি ন করে। আঁরা এক প্রসঙ্গ করছি। আঁরার হুজুর এক সময় কই যে, হুজুর, আমি হজত গেই, মদিনা শরীফত আঁরা এক জাগাত দাওয়াত দিই। দাওয়াত দি হুজুর বহুত ভিতরে, আঁরা ভিতরে চিনি দিয়ে হুজুর লই যাই করে। এন এক্কান উডালা হুজুর আন্ডারগ্রাউন্ডে বহুত ভিতরে লই গিয়ে। লই যায় হুজুর বহুত সুন্দর হানা পিনা বেক্কিন লই যায়। কয়েকগো সংস্থার বড় বড় বইয়ের কথা হুজুর। অনরা আঁরা যেন্ডিল্লে চন, এন্ডিল্লে দিয়ুম। টিয়ার হনো অভাব থাকতো ন। অনর সম্মান, অনর আরো বহুত উন্নতি, কিন্তু আরো ব্যাখ্যা করি। সবে খালি অনর যে আকিদার উন্নতি আছন, অনে এই আকিদার উন্নতি কেন শুরু করি দেন। একবার বাদ ন দিন, কেন শুরু করি দিলে বলে? অনেক কেন শুরু হইলে বলে, আর তে মানে, ওই যে অনর ব্যাখ্যা দিবে। তুই জোরে বাজে, মানে তারা বাজে, ওয়া আই, মাদ্রাসা করছি, লেখি, এতাই কিছু করিয়ে রে। তোঁয়ারা আজি আঁরে ইমিন কইবো জানো, আঁর হুজুর দরবার মদিনা শরীফ আনিয়ে রে। এর হুজুরে মারি তারা খান ন ভাই, এই দূর তুঁড়িয়ে রে। ইতারা গাড়ি ন, শেষ হয়ে আনিয়ে রে, আনিয়ে রে তো ভাই। আর গাড়ি চলবে পথে। কারণ চাইলে তো বাজি বহুত আলেম অলি। আঁর দেখি আবু ঈসা অলি তো বাজি বাজি টিয়া দে, কত দিবি আগে চুক্তি কর। এখন তো আঁই হুজুরর ফুয়া বুলি এর আঁর লোভ নাই, আর কোনো কথা নাই তো। হযরত আমির মুয়াবিয়া বেটায় চিনতো না। আরে বাবু, দেখো। আঁর হতা হইতে গেলে, তুই আঁর তুই যাই এক্কেবারে সাথে বেঁচে তোলা বল। আঁরা টিঁয়ার মুহতাজ, টিঁয়ার গোলাম। কিন্তু যারা আহলুল্লাহ, যারা মুস্তফার নায়েব, মুস্তফার গোলাম, তারা মুস্তফার গোলাম। টিঁয়ার গোলাম ন। টিঁয়া ইতারারে হত এক্কে, হত মিক্কে, হত মিক্কে গরি ন ফারে। اگر کوئی ٹلّا فقیر نہ ٹلّا تارا۔ দুনিয়া উল্টি যাইতো ফারে, ফকির উল্টি যাইতো। দাওয়ার উপরে মজবুত হও। ইয়ো তোঁয়ারা ইনশাআল্লাহ ব্যাপার। ইন অবশ্যই দরকার তোঁয়ারা আঁরাত্তে। সুন্নি জামাতর ঘরে ঘরে এই সমস্ত ইন আবাদ গরো। তিসরি বানাইবে বেগ্গুনে। পুরানা যিন আছে, ইন নতুন নতুন শিখাই দিবে। বউ আইলে হাতে বাইস্কল মাই ভালা হাম ন গরে। আবার হাম গরো, তিসরি বানো, হই ভাঙ্গো, আরো গেলা, ওই কলসি টলসি যা যাই, বেগ্গিনে দি, বেগ্গিনে দি, ছাতি, ছাতি, বেগ্গিনে দি। করিবে, ইবে বরকত দেহো না, বরকত দেহো না। ইবে ভিতর নিয়ামত আছে, ইবে ভিতর ফজল আছে, ইবে ভিতর রহমত আছে। এবং ভালা উমদা হানা তৈরি গরিবে। হানা খাইয়েরে আবার আরকান যদি আল্লাহ ইয়ান কিন্তু আবার আঁই বলতে ইয়ান কিন্তু আবার শেখায়, শেখায় ভালা ন। ভালা হানা খাইয়েরে গরি ঘুম ন যাইবো। খবরদার। ইবে হক কথা, ইতুনু হানা ইনে আবার বদদোয়া গরি দিবো। আল্লাহ হাতে বিচার দিবো। দুরুস্ত গরো, সুন্দর গরি খাইয়েরে যদি ফরিয়েরে উঙ্গি উঙ্গি গিয়ে তো, হাম অইতো ন। বোয়ালিয়া মুখ যাইয়েরে আড্ডা মারলে, হাম অইতো ন। গাউছিয়া যাই আড্ডা মারলে, হাম অইতো ন। নামাজ পড়িবে, কমপক্ষে চাইর রাকাত দিয়ে ওই মাশাআল্লাহ। কমপক্ষে চাইর রাকাত। একেবারে ন পারিলে কি জিকির হইলেও গরিবে। একটু ন পারিলে একবার দরুদ শরীফ হইলেও গরিবে। খবরদার। আর আসলে যেতে পারো প্রত্যেকটা ঘরে ঘরে ইমাম আলী মুকাম, সৈয়দুশ শুহাদা, শাহেনশাহে কারবালা স্মরণে কিন্তু পেশ করি। বড় আঁই উগ্গা হতা হই, বাজে আঁই ওয়াজ করতে নাই, উগ্গা হতা হই। হচ্ছে যে কিয়ামতর আলামত তো, বহুত রকম, এখন তো বাজে শেষ যুগ আই গিয়ে, আঁরা দোয়া গরি একে অফরর লাই। ইয়ান হন ছাড়া এখন তো দোয়া নাই। ইমাম হুসাইনর শাহাদত লই এরও বহুত রকম হতা হইল। বহুত মুসলমানর ঘরত জন্ম লইয়ে যেন্দিল্লা বলা হচ্ছে, হুসাইন তো হচ্ছে, নাউজুবিল্লাহ, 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 ক্ষমতা আল্লাহ নাই। মুসলমানর ঘরত হচ্ছে, তারা হচ্ছে, ওই তারা না হর। এ দুই এ না হর। মুসলমানর ঘরত জন্ম লইয়ে যেন্দিল্লা হর। আর তো হতা হইতে পারে, মুসলমানরে বেশি ক্ষতি গইজ্জে দে মুসলমান মুনাফিকে বাপ। কাফের এদ্দুর ক্ষতি ন গরে। ইহুদি নাসারা এদ্দুর ক্ষতি ন গরে। জি, জি, বাইর গরি দিও, ছোট বড় বাইর গরি দিও, বুড়ো বড় ঢুকে দিও। এখন দরুদ শরীফ পড়ো, সালাতু ইয়া। ইতারা হিন্দি বইও, ওইতারা বুড়ো বড় হিন্দি দিও, আরে। বেগ্গুন হিন্দি হিন্দি বিছাই দিও, সারি হিন্দি বিছাই দিও। সালাতু ইয়া। محمد مصطفیٰ نور علیٰ نور، نور علیٰ نور، صلاة يا رسول الله، سلام يا حبيب الله، يا رسول الله انظر حالنا، يا حبيب الله اسمع قولنا، صلاة يا رسول الله، سلام يا حبيب الله. সুতরাং, ইয়া আল্লাহ রে বাপ, ইমাম আলী মুকাম, কি কইম যে ইমাম হযরত আলীর উপর আক্রমণ চলের। মুসলমানর ঘরত জন্ম লইয়েরে, বড় বড় মৌলানা অইয়েরে, হায়দারে কাররার, আসাদুল্লাহ গালিব, শেরে খুদা, শেরে খুদা মানে বিশ্বাস কথা ন। ইবার উপরে বিভিন্ন কথা হইতে মুসলমানর বলে, মুসলমান মৌলানা সাহেব বলে, দ্বিধাবোধ ন করে। আরে, আরে, আল্লাহ হন হতান হওয়া করিব। জবান হইত দরাজ অইবো, হইত দরাজ অইতো নয়, না, না, ন বুঝের, ইবে বুঝছি মাশাআল্লাহ। হইল, আফসোস। ভুল গরিলে ভুল স্বীকার গরিবার নাম তো বড় হতা ন। এ তো হনো গুনাহ ন, অপরাধ ন। এর উপর চিৎকার নাম তো এজিদর আলামত। সুতরাং, ঠিক ন। তোঁয়ারারে আঁই উগ্গা হতা হই। ইয়ান ফরে হইয়ুম, আগে ইয়ান হই দি কি। আঁই আরেক সমত হই। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর হুজুর নবুয়ত ডিক্লারেশন গরনর আগে কাফের অক্কলে মক্কা শরীফ তোয়াফ গইত্তো। হন্ডইল্যা হইত ফারো নি, উলঙ্গ অইয়েরে। বিবস্ত্র অইয়েরে মক্কা শরীফ, বায়তুল্লাহ শরীফ তোয়াফ গইত্তো। তে কাফেরর কিছু অংশে আঁর হুজুররে, আল্লাহর রসুলরে মারি লাগি, হুজুর ছোড। তোয়াফ গরিবল্লা। তে এহন ইতারা তো বেগ্গুন লেংডা অইয়েরে মানি তোয়াফ গরে। তে আঁর হুজুররে, আল্লাহর রসুলরে মানি কি, হত খুলিয়েরে মানি কি তোয়াফর লাই এইল্যা ব্যবস্থা গরেদ্দে, এইল্যা ব্যবস্থা গইত্তে লাইলে হুজুর হাইত্তে ফরি যায়। হাইত্তে ফরি যায়। হনো মতে হুজুররে মানি হত খুলন মানি হুজুরর লাই সম্ভব ন। হনো মতে হুজুর হত খুলি ন ফারে। হত খুলতে গেলে হুজুর হাইত্তে ফরি যায়। হত খুলতে গেলে হাইত্তে ফরি যায়। তই ফরে দিয়েরে আঁর হুজুর হদ্দে, আল্লাহ পাক সুবহানাহু ওয়া তাআলা এই সামান্য আদানা ইয়ানত্তুন, আদানা মানে এক্কান গিয়া, তহন তো নবুয়ত ডিক্লারেশন ন অয়। বউত কি অয় মানে, মদ হারাম অইবার আগে হয়তো হন না, ঠিক আছে। আরে বাবা, মক্কা শরীফর আগে বিবস্ত্র অইয়েরে তাওয়াফ গরন জায়েজ আছিল। কিন্তু এরপরেও আল্লাহ, আল্লাহর রসুলরে হেফাজত গইজ্জে। খবরদার, আঁর হাবিব, আঁর মাহবুব যদি কিনি গরি গেলে কিছু গরি ফেলাই দে, ইয়ান আঁর হতাত্তে গম লাগবে, ইয়ান আঁই গরি গম গরি। ঠিক যেইভাবে নবুয়তর সম্রাট হিসেবে মুস্তফা জানে রহমত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বিবস্ত্র অইয়েরে আল্লাহ তওয়াফ গইত্তো ন দে, ঠিক হেদায়েতর সম্রাটরও বাজি ওই হারাম অইবার আগেই ইন হানত্তুন আল্লাহ মাহফুজ। আল্লাহু আকবার। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। ইয়েনে আহলে সুন্নাত ওয়াল জামাতর এতেকাদ। ইয়েনে আকিদা। এডে আবার কি তুঁই হর, মৌলানাগিরি গরে? এহতাল্লাই বউত মুহাক্কিক অক্কলে এন্ডইল্যা হইয়ে, কি গইত্তে নি? অজুয়া এলম অইলে অইতো ন। এলমল্লাই, এলম ফরিচালনাল্লাই আকল লাগে। ইবনে তাইমিয়াত্তে হনো এলম হম ন আছিল। বউত কোরআন জানতো, বউত হাদিস জানতো, বউত তাফসীর জানতো। কিন্তু আকল ন আছিল, এলম ইন ফরিচালনা গরিবল্লা। গুমরা অই গিয়ে। ওয়াহাবির সর্দার অই গিয়ে। বুঝছো নি হতা? ইয়ো খালি তুঁই কোরআন হাদিস ফইল্লে অইতো ন। আকল লাগবে, কিন্তু খাড়াইবার লাগবে, এর আকল লাগবে। ঠিক না বেঠিক? ঠিক। আর বড় মুহাদ্দিস হইলে অইতো ন, মুফতি হইলে অইতো ন। যাই হোক, আল্লাহ পাক এগুলো হেফাজত। আমিন, আমিন। আর কোনো কেউ শেখাইতো বলে বাদে। আঁরার ইমান আকিদা এর কথা লাগে বলতে পারে। কেউ কষ্ট পায় না, আল্লাহ পাক হেদায়েত দান করুন। আমিন। যাই হোক, ইমাম হুসাইন আলাইহিস সালাম, শাহীদে কারবালা, ইমাম হুসাইন আলাইহিস সালামরে মদিনাত্তুন কুফার জমিনে হুজুর রওনা অইয়ে, মানুষ বেগ্গুন হজত যার, জিলহজ চাঁদর মধ্যে ইমাম হুসাইন কুফার হুজুর রওনা। ব্যাপার কি আছে? কারণ কি আছে? ইবার দিকে হজর দরদ ন আছিল দে না, হজর মহব্বত ন আছিল দে না? ইমাম হুসাইন আলাইহিস সালামর, আঁই তোঁয়ারারে উগ্গা হতা হই, ইমাম হুসাইনর শাহাদত ইবার ভিতরে বউত কিছু বাজের ভিতরে নিহিত আছে, লুকায়িত আছে। ইবা মামুলি ন। মামুলি ন। ইবা মামুলি ন। না, না। বউত কিছু এর ভিতরে আছে, এক্কান দুইয়ান কারণ ন। এক্কান দুইয়ান কারণ ন। বউত কারণ আছে ইমাম হুসাইনর। বুঝলি, আল্লাহ পাকে যারে দাঁড়িয়ে গরিতে বুঝে, আর যে ন বুঝিতে গুমরা। খেয়াল রাখবে। আর খেয়াল রাখবে, আর কাজ বাদে। इंसानी सआदत की आखिरी मंज़िल है शहादत। শাহাদত ইয়ান ইনসানি সাআদতর, কল্যাণর, কামিয়াবির শেষ দরজার এক্কান মানে কি সামান দিয়ে শাহাদত। ইয়ান আঁর হুজুরে আল্লাহর রসুলে হতাল্লা ইয়ান কামনা গইজ্জে। ইয়া কামনা গইজ্জে হইতারা নি? আল্লাহ রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উদ্দেশ্যে এই আয়াত নাযিল গইজ্জে। খুব খেয়াল গইজ্জো। কোরআন শরীফর প্রত্যেকটা আয়াত কিন্তু আঁর নবীর শান। প্রত্যেক আয়াতর ভিতরে শানে মুস্তফা নিহিত আছে। ইতার ভিতরে খুব বড় আয়াত আছে, যেমন বলতে পারেন, যেটা আঁরা সুন্নি জামাতর বলে, মাহফিলর মধ্যে বলি, إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. সুবহানাল্লাহ। এই মানুষ অল, আল্লাহ হঅদ্দে, এই মানুষ অল, তোঁয়ারা বেয়াগ্গুনে, صلوا عليه، يا أيها الذين آمنوا إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا. ফইল্যা দিয়ে আল্লাহ হঅদ্দে, ফইল্যা আল্লাহর কাছে হই গেল। তারপর দিয়ে তোঁয়ারা আঁরারে হঅদ্দে। তাহলে আল্লাহ এবং ফেরেশতা অল বেয়াগ্গুনে মিলিয়েরে রসুল পাক সাইয়্যিদে আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দিয়েরে বারে বার প্রশংসা গরে। সুবহানাল্লাহ। দরুদ ফরে। ও মানুষ অল, ও মুমিন অল, তোঁয়ারা বেয়াগ্গুনে ফরো। এই আয়াত শরীফ বলে নাজিল অনর ফরে আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারা এন সৌন্দর্য অইছে, আল্লাহু আকবার। কি সূর্য কি চাঁদ, এত বেশি চমকার। এবং হুজুরর চেহারা দিয়ে এন নূর টপকাচ্ছে, ইয়ান হইবার মতো, গণনার মতো। কারণ হুজুর এবং হুজুরর আহলে বাইত পরিবার বেয়াগ্গুন এই আয়াতত বেশি বেশি খুশি অইয়ে, বেশি খুশি অইয়ে। কিয়া হইতে পারে? এক তো আল্লাহ, আল্লাহ তারিফ গরার হইয়ে যে হতদিন গরিবো, হতদিন পর্যন্ত গরের, কি গরের, ন। আর ফেরেশতা, ইন বেয়াগ্গুনে মাহবুবুল মানে, মাহবুবুল সামান হতদিন হতে ন হয়। এ কথার লাই হুজুর বলে বেশি বেশি খুশি অইয়ে, বেশি বেশি হুজুর মানে। এনে তো বেয়াগ্গুন হুজুরর শান, কিন্তু হুজুর বেন্দেতি বেশি এক্কানা সুরুরিয়ত এজাহার গইজ্জে। আনন্দ মানে একটু এজাহার গইজ্জে। এবং আহলে বাইত যারা আছেন পরিবারবর্গ, ইতারাও বেয়াগ্গুন, কারণ দরুদর ভিতরে ইতারাও আছে। কথা ন বুঝো পারলা? দরুদর ভিতরে ইতারাও বেয়াগ্গুন আছে। বেয়াগ্গুন খুব খুশি। তখন আঁর হুজুরে আল্লাহ রসুলে হঅদ্দে, খোদাওয়ান্দে কুদ্দুস, তুমি তো আঁরে এত বড় নিয়ামত দিয়ো, আঁর লাগি এত বড় এক্কান শান হইতে লাইগ্গো। আল্লাহ, তুমি আঁরে এত বড় দয়ার মেহেরবানি গইজ্জো যিয়ান আর হনো নবীরে ন গরো, হনো পয়গম্বররে ন গরো, হনো মানুষরে ন গরো, হনো ইনসানরে ন গরো, হনো জাতর কিয়রে ন গরো। আল্লাহ, তুমি খোদায় আঁই নবীরে এত বড় দয়ার মেহেরবানি গইজ্জো। তে আঁই নবীত্তে তোঁয়ার লাই কিছু এক্কান গরা ফরিবো। সুবহানাল্লাহ। বুঝো না, বুঝো? বন্ধু যদি তোঁয়ার লাই এক হাঁটু নামে, এক কোণ নামে, তুমি এক হাঁটু ন নামিবা না? নামা ফরিবো না ন ফরিবো? ইবা আসলে হয় না ন হয়? তোঁয়ার বন্ধু যদি তোঁয়ার লাই বলে এক কোণ নামে, তোঁয়ার এক হাঁটু নামা ফরিবো। তই এরে বন্ধুত্ব। এও ঠিক। হাবিব আর মুহিবর কি মামলা সব। খোদাওয়ান্দে কুদ্দুসে যেত্তে মাহবুবর শানত এভাবে দিয়ে, ইন্দি আঁর হুজুরে হঅদ্দে, খোদাওয়ান্দে কুদ্দুস, তইলে আর তুই যেত্তে, তুই প্রভু যেত্তে আঁরে তোর দয়া গইজ্জুস, আঁই দয়া ইয়ানর থাকি, আঁই আঁর এই শরীর ইয়ান, আঁই মুহাম্মদ রাসূলুল্লাহর এই শরীর ইয়ান, শরীরে পাক ইয়ান, আঁই মুহাম্মদ রাসূলুল্লাহ চাইতে, ও খোদা, তুই খোদা রাস্তার মধ্যে বিলীন গরি দিবি। তোর রাস্তার মধ্যে আঁরে আঁই বিলীন গরি দিবার লাই বলে এরাদা গরির, আঁরে আঁই ওয়াকফ গরি দিবার লাই বলে এরাদা গরির, আঁরে আঁই শহীদ গরি দিবার লাই এরাদা গরির, প্রভু তুই কবুল গর। তখন আল্লাহর রসুলে আত তুলিয়ে রাখতে দোয়া গরি। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়া গরি, اللهم ارزقنا في سبيلك شهادة। আল্লাহ, তুমি আঁরে তোঁয়ার রাস্তার মধ্যে এরে শহীদ অইবার লাই বলি এরে তৌফিক দান গরো। আল্লাহর রাস্তার মধ্যে এরে মাহবুব দান গরো। যেই মাত্র আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়া গরি দিয়ে আল্লাহর কাছে, আল্লাহ পাক সুবহানাহু ওয়া তাআলা হঅদ্দে, ডাক দিয়ে হঅদ্দে, মাহবুব, হাবিব, অনর শরীরে পাক, অনর জিসমে পাক ইবা তো সারা দুনিয়ার লাই বলি এরে আঁই ওয়াকফ গরিবার লাই ন ফাটাই, মাহবুব, ওয়াকফ গরিবার লাই ন ফাটাই। অনর শরীরে পাক, জিসমে পাক ইয়ানরে অনে বিলীন গরি দিবার লাই ন ফাটাই। অন্য কিয়র জিসমে পাক, অন্য কিয়র শরীর, মাহবুব, অনর শরীর, অন্য কিয়র জিসিম, অনর জিসিমর মধ্যে বিরাট ফরক আছে। সুবহানাল্লাহ। ফরক কি বেশি? ফরক হচ্ছে যে মাহবুব, অনর জিসমে পাক, শরীরে পাক ইবা এক্কান কি হইত পারন নি? وما أرسلناك إلا رحمة للعالمين। মাহবুব, অনর শরীরে পাক, জিসমে পাক ইবা সাধারণ মানুষর জিসমর মতো নয়, সাধারণ মানুষর শরীরর মতো নয়। অনর জিসমে পাক, শরীরে পাক ইবে আঁই খোদার রহমতর এক্কান স্টেশন। হন্ডিল্লা স্টেশন? সারা কায়নাতর মধ্যে, সারা কায়নাতর মধ্যে 18,000 মখলুকাতর মধ্যে আঁই খোদায় যেতাক্কিন রহমত বর্ষণ গইজ্জুম, ইন বেগ্গিন অনর নবীত্তুন সাপ্লাই অইবো। মাহবুব, অনর শরীর ইয়ান যদি অনে ওয়াকফ গরি দিয়ন, বিলীন গরি দিয়ন, অনে যদি ইয়ান আল্লাহর রাস্তার মধ্যে শহীদ গরি দিয়ন, কায়নাতর মধ্যে রহমত কিভাবে যাইবো? বুঝো না, বুঝো? কেনে রহমত যাইবো? মাহবুব, আঁই কিভাবে রহমত সাপ্লাই দিয়ুম? কোন উপায় গরি আঁই সাপ্লাই দিয়ুম মাহবুব? অনর শরীরে পাক তো ইয়ান শুধু শরীর ন, শরীর ন, ইয়ান কায়নাতর মারজাউল খালায়েক। সমস্ত সৃষ্টি জগতর মারজা, কেন্দ্রবিন্দু। সুতরাং অনর নবী যদি শহীদ অইয়ন দে, অনর নবী যদি আল্লাহর রাস্তার মধ্যে অনর ওয়াকফ গরি দিয়ন দে, বেগ্গিন তো মাহরুম অইবো রহমতে এলাহিত্তুন। এখন তইলে কেন গরন যাইবো? এই আল্লাহ পাক সুবহানাহু ওয়া তাআলা রসুল পাক সাইয়্যিদ আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হযরত মাহবুব, আমার দাওয়াত ঠিক থাহক, আর আঁর বিধানও ঠিক থাহক। অনর যে ফরিয়াদ ডাইল্লুম, অনর ফরিয়াদ কবুলিয়ত থাহক, আর আঁই যে অনরে, অনর শরীরে পাকরে যে রহমত করার দি, ইয়ানও ঠিক থাহক। দুনুয়ান ঠিক থাহক, মধ্যে দি এক্কান পন্থা, মাহবুব, এক্কান রাস্তা আপনি তৈরি গরি দিয়ন, এক্কান রাস্তা বাইর গরি দিয়ন। ইয়ান কি? অদে ইয়ান হচ্ছে যে এন এক্কান রাস্তা বাইর গরন মাহবুব। অনর শরীরে পাকও ঠিক থাহন ফরিবো, ইয়ানত্তুন রহমত সাপ্লাই অন ফরিবো। অনর শাহাদাতর আরজিও ঠিক থাহন ফরিবো, দোয়াও ঠিক থাহন ফরিবো। দুনুয়ান যদি ঠিক রাখতে অয়, মধ্যে দি এক্কান পন্থা অবলম্বন গরা ফরিবো। ইয়ান হচ্ছে যে কি মাহবুব, অনর সুরতর মধ্যে, অনর শকল সুরতর মধ্যে, অনর হুবহু অনর আকৃতির মধ্যে, অনর খানদানর মধ্যে আঁই আর উগ্গা অনর মতো ফাটাইয়ুম, ইবে শহীদ অইবো, নাম্মান অনর থাইবো। ইবে শহীদ অইবো মানে হাম্মান অনর অইবো। ইবে শহীদ অইবো, হাম্মান অনর অইবো। মাহবুব, অনর শকল সুরতর মধ্যে, অনর হুবহু আকৃতির মধ্যে, অনর খানদানর ভিতরদি, অনর নামাজর ভিতরদি, অনর আওলাদর ভিতরদি, এন উগ্গা জাত আবিষ্কার গরি দিম, এন উগ্গা জাত ফাটাইয়ুম, যিবারে চাইলে অনরে চঅনর মতো অইবো। যিবারে দেইলে মনে অইবো যে অনর নবীরে দেইক্কি, যিবার চলা চরিত্র, যিবার কথাবার্তা, যিবার শরীরর গঠন, যিবার আপাদমস্তক, অনর নবীর হুবহু থাইবো। অনর নবীর হুবহু থাইবো। যিবারে দেইলে অনরে দেইক্কি মনে অইবো। এবার আল্লাহ সাহাবায়ে কেরাম অল, আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্দা অনর ফরে সাহাবায়ে কেরাম অক্কলে নীরবে নীরবে বেগ্গুনর ইমাম হুসাইন, হুসাইন। হুসাইন, হুসাইন। কিয়া? হুসাইনরে চাইলে মনে অদ্দে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেইক্কি। হুসাইনর চেহারা, হুসাইনর বডি, হুসাইনর সমস্ত বেগ্গিন রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুজাসসাম আছে। প্রতিচ্ছবির মতো আছে। প্রতিচ্ছবি। হুসাইনরে চঅ তো রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে চঅ মানে হুসাইনরে চঅ। ফরক নাই। এ হতাল্লাই বাজি খুব খেয়াল গইজ্জো। আর নইলে খুব খেয়াল গরো। হুজুর গাউসে পাকে চৌকাঠ দিয়েরে, চৌকাঠ ন, হুজুর গাউসে পাকর হাছে হনো মানুষ গেলে, ইবার লৌহে মাহফুজত ইবার তকদির কি লেখা আছে, ইন পর্যন্ত গাউসে পাকে চাই না। দেইক্কে না ন দেহে? দেইক্কে, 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 দেইক্কে। গাউসে আজমে হাত কি মনে অইবো? সমস্ত বেগ্গিন হুজুর গাউসে পাকর সামনে পেশ অইয়ে। আঁই কেউ ন যাই, কে কে তুমি আর লম্বা যাইবে। কসিদায়ে গাউসিয়া আলে বেগ্গিন ইশারা আছে। ঠিক না বেঠিক? ঠিক। এখন গাউসে পাকে যদি মানুষ ইবার তকদিরত কি আছে ন আছে ইয়ান দেহে, ইবা ইমানদার হইতে। হুসাইনত্তে চোক্কান ন ফরে। ইমাম হুসাইনে দেখের যে শাহাদত উল্লাহ বুলি থিয়াই রইয়ে। শহীদ উল্লাহ বুলি থিয়াই রইয়ে। আবার এন ভাবে ইয়ানরে পাবন্দির সহিত আদায় গইজ্যে, যাতে আবার মানি নিজে নিজেই এর সহিত এইল্লা বুঝিতে ন। যুদ্ধ গইজ্যে একবারে হাত্তাল ইমকান সমস্ত চেষ্টা বেগ্গিন চালাইয়েরে। হকর উদ্দেশ্যে থাকিয়েরে একেবারে বেগ্গিন চালাই দিয়ে। চাইলে কিন্তু আরো বহুত রকমর কিছু অইতো। ঠিক না বেঠিক? কিন্তু গাউসে পাক যদি লৌহে মাহফুজ চাইত ফারে, হুসাইনে কি চাইত ন ফারে না? হঅ না। এইল্লা যদি হনো কেউ ধারণা গরে, ইবার ইমান থাইবো না? কারণ গাউসুল আজম যিবা গরে আঁরা ইমামুল আউলিয়া, ইবা তো ইমাম হুসাইনর গোলামর গোলাম। ইবা তো হুসাইনর গোলাম। সৈয়দ মোহাম্মদ গিয়াস দারাজ বন্দা নওয়াজ রহমতুল্লাহ আলাইহি, খাজা নাসিরুদ্দিন চিরাগ রওশন দেহলভী রহমতুল্লাহ আলাইহির জানশীনে খলিফা। গিয়াস দারাজ মোহাম্মদ বিন ইসমাইল গিয়াস দারাজ। ইবা একদিন এন্ডেলে মজলিসর মধ্যে এরে হচ্ছে, আর বুঝিবার লাগবো। হজরত, আঁই বড় ফির। আঁত্তুন বড় ফির কেউ ন। আঁই বেলায়েতর সম্রাট। আঁই বেলায়েতর সম্রাট, আঁই বড় ফির। এহন হদ্দে ইবা কিন্তু খুব খেয়াল গরিবি, আর উগ্গা মসলা খেয়াল রাইবে। ইবা গাউসুল আজমর মকাম ইয়ানর মধ্যে হই গেলে। হদ্দে কিন্তু ইবা কিন্তু মালওয়ালা বেডা। ইবা হনো আবার মাল ছাড়া ন। ইবা জানশীনে নাসিরুদ্দিন চিরাগ রওশন দেহলভী। ইবা হনো আমার তো বেটা এ মধ্যে ন। যেন হনো উগ্গা মন্ত্রী যদি হয় যায়, ফানি মন্ত্রী যদি হয় যায়, আমি প্রধানমন্ত্রী, ডিক্লারেশন দিলে প্রধানমন্ত্রী ইবার মন্ত্রীত্ব লাইফ লাইফ হাডি দিবো। আর ইবা যদি হয় সুফি, ইয়া, সুফি, ইবা যদি কথা কথা হয়, আঁই প্রধানমন্ত্রী, আঁই প্রধানমন্ত্রী, ঠিক না বেঠিক? ইবা হইলে কেউ মানতো ন, পদস্থ হনো কেউ হইলে অ্যাকশন অইতো। ইয়ো হনো কেউ যদি পদকাণ্ড কেউ যদি গাউসে পাকর বড় ফিরর হনো এক্কান কিছু দাবি গরে, অ্যাকশন নাই। কিন্তু পদস্থ হনো আল্লাহর ওলি যদি দাবি গরে, অ্যাকশন আছে। এনে ওয়ার ওয়ার ইবার বেলায় থাকি। ইবা আর কিছু ন দে। তুই ইবার পীর মুর্শিদ নাসিরুদ্দিন চিরাগ রওশন দেহলভীরে হদ্দে হুজুর, আঁই তো বেহাজার। আর তুই তুই কি কইও? হদ্দে আঁই বড় ফির দাবি গরি ফেলাই। বেলায়েতর সম্রাট দাবি। হুজুর গরিব নওয়াজর হাছে গিয়ে রুহানি বাজি। আর হুজুর গরিব নওয়াজ হুনিয়েরে হদ্দে বাজি, ইন্তা একটা মামলা অইতো ন। চলো, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত। এরা ছাড়া আইয়ন গরি। আর হুজুর আল্লাহর রসুলর দরবারত গিয়ে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে ডিপার্টমেন্ট ইবার তো দায়িত্ব ইবার তো মাওলা আলীরে হলা গরি দিয়া। আল্লাহু আকবার। বেলায়েতর সম্রাট তো মাওলা আলী বাজি বের হাতে তো। ইবার সমাধান গরি লও। ডিপার্টমেন্ট ইবার দিয়া কি। মাওলায়ে কায়নাত শেরে খোদা হুজুর গাউসে পাকর মামলা এ ফুটকে আলু। মাওলা আলী শেরে খোদার হাছে গিয়ে, ইবা হদ্দে বাজি, আঁই বেলায়েতর সম্রাট অইত ফারি। তবে কিন্তু খেয়াল রাইক্কো বাজি, আঁই আওলাদে রসুল। আব্দুল কাদের আওলাদে রসুল। কিন্তু হযরতের মর্তবা এক্কান বেশি রইল। তো তোঁয়ারা এক্কান হাম গরো, আঁত্তুন বেশি বেশি ভালা অইবো যে কি, আঁর বেটা হুসাইনর হাছে যও। আঁর বেটা হুসাইনর হাছে যাই সমাধান গরো। ওই এর খালি লেভেলে দিতে লাগে। তো ইমাম হুসাইন আলাইহিস সালামর হাছে যাইয়েরে যেত্তে, সৈয়দ মোহাম্মদ গিয়াস দারাজর হাছে যাইয়েরে যেত্তে, ওই এবং খাজা নাসিরুদ্দিন চিরাগ রওশন দেহলভী উদ্দেশ্য সহ ইমাম হুসাইনর হাছে যেত্তে রুহানি ভাবে ইয়ান আবেদন ঢালিল, তো হুসাইন আলাইহিস সালাম হুজুর গাউসে পাকরে ডাকি, আব্দুল কাদের বেটা ইতারা। কারণ ঈদ বিদ্যির হনো এক্কান শান দেহাইলে, কামালিয়ত দেহাইলে, ইয়ান সই আল্লাহ বিলের বড়। কারণ কিয়া? আঁই আব্দুল কাদের বেলায়েতর সম্রাট অইছি, এ তো হুসাইনর কদম। হুসাইনর কদম। সুতরাং ইমাম হুসাইন যেত্তে হইয়ে, তখন আরো গাউসে পাক হচ্ছে, অ বাজি, আঁর মুনিবে যেত্তে হইয়ে, আঁই আর ফুরিয়ে রাইত ন ফারি। মুনিবর হতারে এহতরাম গরিয়েরে, দত্তর গান তুলি দিন, আঁত্তুন আঁই মুনিবর সম্মানার্থে আঁত্তুন আঁই তোরা। বলি হুজুর গাউসে পাকে, যিবা লৌহে মাহফুজ পর্যন্ত বেগ্গিন দেখে, ইবা ইবা তো হুসাইনর গোলাম। তো হুসাইন তো এরে আর কি, ইবার সামনে আর কিছু থাইবো না? হঅ না, আকল ইয়ে ন হঅ না। ইবা এক্কা যারগই কুফার প্রতি। মানুষ যারগই হজ গরিবল্লা, ইবা যারগই কুফার প্রতি। ইবা হঅদ্দে, এ হাজি অল, কিয়ামত পর্যন্ত তোঁয়ারার হজরে টিকাই রাইবল্লা আঁই হুসাইন তো কুফার জমিনে জন্ম গ্রহণ। আর নইলে আঁই যদি আজিয়া হজত যাই, হজ আজিয়াই শেষ অই যাইবো গই। আগামীতে আর হজ ঠিক থাইকতো ন। হজ হলত মলত অই যাইবো গই। আর আঁই যে তোঁয়ারা মানুষ অল হজত যঅ, আঁই কুফাত যাই গই কিয়া? আঁই যাই ইন মধ্যে আঁর নানার দ্বীনুল্লাহ বলে আঁই শহীদ অওয়া ফরিবো। আঁর শাহাদতর বদৌলতে কিয়ামত পর্যন্ত তোঁয়ারা হজত ঠিক থাইকতো। সুবহানাল্লাহ। হুসাইনুল ইসার। আর ওই আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়া। এখন আল্লাহ হুজুরে দোয়া গইজ্জে, আল্লাহ তুঁই আঁরে শহীদ দান গরো, শাহাদতর মর্তবা দান গরো। ইয়ান আল্লাহ পাক সুবহানাহু ওয়া তাআলা হুজুরর এই দোয়ার কবুলিয়ত আনছে কির মাধ্যমে? হুসাইন। হুসাইন ইবা একবারে শবীহে মুস্তাফা। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতিচ্ছবি আছে। ও বহুত ডুপ্লিকেট আছিল একেবারে। ইবারে দিয়েরে আল্লাহ শহীদ তানিবের অমনি, শহীদ তানিবে অমনি, আর ইয়ানর যিয়ান সামারা আছে, ইয়ান আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়ান রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। না, না, না। না, না, দোয়া তালি বসুন। আরেকবার আছে তো? আছে। তো সুতরাং, বাজি খেয়াল রাখবে। হুসাইন আলাইহিস সালামর শাহাদত মানে ইয়ান মামুলি চিজ ন, ইয়ান কোনো ছোটখাটো জিনিস ন। ইয়ান মহান এক্কান, বিরাট এক্কান নিয়ামত। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দ্বীন। কিন্তু ইসারগান, কুরবানিয়ান হুসাইন। আর উগ্গা হতা খেয়াল রাখবে, মুহাদ্দিসিন অলে ফরমাচ্ছে, ইমাম হুসাইনর শহীদ অনর ফরে ইমাম হুসাইনর এ ধড় মুবারক যেন আছিল, শরীর মুবারক। তোঁয়ারা জানো, ইন অবশ্য বহুত বেশা বেশি দর্দনাক। এজিদ বাহিনী ইমাম হুসাইনর শরীরর উদ্দি ঘোড়া দিয়ে উড়ার। ঘোড়া দিয়ে উড়ার। শরীররে মারি তছনছ গরি ফেলার, ক্ষত বিক্ষত গরি ফেলে। শহীদ অনর ফরেও কিন্তু শরীরর উদ্দি জুলুম চলার। আল্লাহ কিভাবে বরদাস্ত গরে? খেয়াল গরি, এই বেগ্গিন 18,000 মখলুকাত ইন টিকি রইয়ে। যিবে দুয়ারত্তুন বেলায়েত সাপ্লাই অর, ইবার উঅরে এই অবস্থা থা। ওই হজে অবস্থায় হতাল্লাই মুহাক্কিকিন অলে অজুহাত দিতে। ওই যে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর দরবারত কয়, আল্লাহ, আঁই মুহাম্মদ রাসূলুল্লাহরে তুঁই এন নিয়ামত দিয়ো, তোঁয়ার এই নিয়ামতর শুকরিয়ার লাই আমি নবী চাইদ্দে আঁর এই শরীর ইয়ান তোঁয়ার রাস্তার মধ্যে ফুরা শরীর ইয়ান ওয়াকফ গরি দিবার লাই, আঁর শরীর ইয়ান বিলীন গরি দিবার লাই, আঁর শরীর ইয়ান আঁই তোঁয়ার রাস্তার মধ্যে ওয়াকফ গরি দিবার লাই, বিলীন গরি দিবার লাই। এই বিলীন অইয়ে যে ইয়ান নাম হুসাইন, তুমি ফুরা শরীর বিলীন গরি দিবার লাই। আর নইলে হনো ঘোড়া দিয়েরে, ইয়ানরে শহীদ অনর ফর দিয়েরে, ইয়ানর উঅরে আবার জুলুম চলন। ধড় মুবারকর মধ্যে জুলুম চলন। অনর্থক ভাবে কি কারণ আছে? আল্লাহ বরদাস্ত গরি ফেলে। হয় না, ইয়ান মুস্তফায় দোয়া গরি কি? আঁর নবী কই কি যে আল্লাহ, আঁর এই ফুরা শরীর ইয়ান তোঁয়ার রাস্তাত বিলীন গইত্তে চাই। এ হতাল্লাই হুসাইনর শহীদ তো শহীদ আছে, শরীর বেগ্গিন দি ফেলে। ইয়া? তুঁই খোদাই দিয়ো, তুঁই খোদার আরেক্কান মসলা খেয়াল রাখবে। শাহাদাতর ইয়ান মধ্যে বহুত বড় বড় শিক্ষা আছে কি? বাজি, অনেকখান নিয়ামত আল্লাহ মিলিয়ে, যত্তর নিয়ামত এত শুকরিয়া আদায় অয়। নিয়ামত যত্তর, শুকরিয়া অত্তর। ঠিক না বেঠিক? তুঁই নিয়ামত ফাইয়ো বড়, শুকরিয়া যদি হম অয়, তাহলে বাদে নিয়ামতর শুকরিয়া অইতো। যথাযথ শুকরিয়া আদায় অইতো। ইয়ো আল্লাহ, আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এন নিয়ামত দিয়ে, এই নিয়ামতর লাই বুলি আঁর হুজুরর পরিবারর পক্ষত্তুন বাদে, আঁরা বেগ্গুনর পক্ষত্তুন, মুস্তফার পক্ষত্তুন, এক ইন্তেহাই দরজার এক্কান আঁরা শুকরিয়া আদায় গরি। আঁর বেটা হুসাইনর এই ফুরা শরীরর কুরবান, ফুরা শরীরর শাহাদত, ফুরা শরীরর মধ্যে বাজে, মানে, থরসাই, ইয়ান এক্কান কারণ, ইয়ান হচ্ছে কি? মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে আল্লাহ নিয়ামত দিয়ে, এই নিয়ামত শুকরিয়া আদায়। সুতরাং ভাই অল, বন্ধু অল, খেয়াল রাখবে, বিভ্রান্ত ন অইয়ো, ইনর উল্টো উল্টো হতা ন হইয়ো। আঁরার হুজুর সৈয়দনা ইমাম শেরে বাংলা শাহ হুজুর রহমতুল্লাহ আলাইহি সহ সমস্ত আকাবিরিনে যারা আহলে সুন্নাত ওয়াল জামাত আছে, তারা বেয়াগ্গিনে এই দাওয়া পেশ গরি গিয়ে। এনর ঠিক রাইবাল্লাই চেষ্টা গরিবে। ইতারার দামান ঠিক রাইবাল্লাই চেষ্টা গরিবে। বাজিবে দৌর শেষ। যেত তো ফসাদ আইতে ভালা অইতো নু। ভালা অইতো নু কিয়া? রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত্তুন যত যুগ দূর যার, এত ফসাদ বাড়িবো। ইয়ান কি আল্লাহ দে? ইমাম মাহাদি আলাইহিস সালাতু ওয়াস সালাম আইয়নর ফরদি আবার নতুন গরি রূপ গরিবো। এর আগে দিয়ে ফসাদ আর ফসাদ থাইবো। ইটা এহন খুব জোরে সোরে ফসাদ চলে, খুব জোরে সোরে ফসাদ চলে। এই ফসাদর মধ্যে খবরদার, খবরদার, বহুত মুশকিল চলে। নিজে হতা হইতে হুঁশিয়ার, চলাফিরা গইত্তে হুঁশিয়ার, কদম দিতে হুঁশিয়ার। সুতরাং খেয়াল রাইখো, হুজুগে ন থাইক্কো সব সময়, বুঝি সুঝি হাজ গরো। ইতারা বেগ্গুন দুখ দিয়ে না, আঁরাও বেগ্গুন দুখ দিলে মেন ন। আঁরার দেশত তো বেগ্গুন এন্ডিল্লে মামলা। ইবা বেগ্গুন হজিন্দি দুখ দিয়ে, আঁরাও বেগ্গুন দুখ দিয়ে চল। এ ন বাত। ফির উগ্গো দেরি বেগ্গুন যদি হজ না আইবে তো, ওর মানে তো বহুত মরি। ও চল আঁরাও বেগ্গুন যাই, এ ন। বাছানা গরো, যাচাই গরো। শরায়েত বেগ্গিনর ভিতরে আছে নি সব। ইন বুঝো। আজকে আঁরা মুসলমানর ইসলামত্তুন দূরে গিয়ে গই, মুসলমানর ফল ইসলামী চর্চাত্তুন দূরে যার গই। আবার কতক্ষণ ফেসবুক তো অমুক তমুক মধ্যে বেশি চর্চা অইতে যাইরে, তোমরা আরো বেশি অই যাবে, বেশি বুঝতে যাইরে। ইন বাজে, খেয়াল রাখো। ইয়ান সিরিয়াস তাই ন। আঁরা সব সময় এডে থাইক্কুম ন। আঁরা তো এহন দিয়ে এই জগতত্তুন বিদায় লওয়া পড়বে। আল্লাহর হাছে ফরিয়াদ গরো। আশুরার দিনর মধ্যে ফরিয়াদ গরো, 10ই মুহররম রোজা রাখি ফরিয়াদ গরো আল্লাহর হাছে কি, প্রভু, তুঁই আঁরে ঈমান দান গরো, ঈমানি দৌলত দান গরো। তোঁয়ারা তো এহন খালি দোয়া গরো যে বেগ্গুন আল্লাহ কোঠা হাটি দান গরো, ফোয়ারে ফইসা কামাইবার তৌফিক দিও, ফোয়া বেগ্গুন ফইসাওয়ালা বানাই দিও, কোঠা বানাই বাড়ি দিও। ইন তো আছে লাগবে, ইন বড় জিনিস ন বাজে, সাময়িক কয়েক বছর। আবাদুল আবাদ যে লইয়া থাইবে, এর হচ্ছে যে ঈমান, এর হচ্ছে যে আকিদা। এর মজবুত থাকলে আল্লাহর কাছে দোয়া করো। যে বাতাস শিক্ষিত নাই ভাই, তোমার আকিদার উপর তুমি অটল মজবুত থাকো। ইনশাআল্লাহ, এর বাদে মানুষ কিন্তু এখন খেয়াল রাখবো, দেখতে বরাবর হালি সাধক, খোদা সাধক। খোদা সাধক তো হালি সাধক দুনো কি দেখতে বরাবর, কিন্তু একই সুরত। উগ্গো যে হালি সাধক আর উগ্গো খোদা সাধক। খেয়াল করা মানুষ। এখন ইমাম সাহেব ফরমায় যে, یا الٰہی تیرے سدا سیدھا دل بندہ کہاں جائے، درویش بھی یاری ہے، سلطان بھی یاری ہے۔ মানুষ সাদা সিধা দিল ওয়ালা মানুষ অল হড়ে যাইবো? যারা ফইর বুজুর্গ দরবেশ অল এর ভিতরেও ভণ্ডামি। যারা নেতা নেত্রী করে এর ভিতরেও ভণ্ডামি। মানুষ যাইবো হড়ে? হড়ে যাইবো? সুতরাং বাজি অল, খুব খেয়াল গইজ্জো। দৌরে ফসাদ আই গিয়ে। হুসাইন আলাইহিস সালাম লইয়েরও হতা বিভ্রান্ত হতা চলের, মাওলা আলী লইয়েরও চলের, এবং আহলে বাইত লইয়েরও চলের। খুব খেয়াল গইজ্জো। আর উগ্গো মসলা তোঁয়ারা খুব খেয়াল গইজ্জো বাজি। অতিরঞ্জিত অইয়ো না, আবার ভালা ন। বহুত কি এই আহলে বাইতর মহব্বত গইত্তো যাইয়েরে, আহলে বাইতর মহব্বত গইত্তো যাইয়েরে, সাহাবায়ে কেরাম অক্কলর উদ্দি বহুত সময় মর্তবা দি ফেলে। মানে, যাইতে যাইতে বহুত এন্ডেলি পর্যন্ত গিয়ে, বহুত কি মিনিট দিলে, শেখাইন করিমাইনরে পর্যন্ত মন্দ কই ফেলে। আবু বকর সিদ্দিক, ফারুক আজম। ইয়েনও কিন্তু গুমরা, ইয়েনও গুমরা। আবার সাহাবায়ে কেরাম অক্কলরে ইতারার শান মান তুলতে যাইয়েরে আহলে বাইতরে কটাক্ষ গরি নিচে ফেলাই দেয়। এ হতার লাই কি আল্লাহ বে আহলে সুন্নাত ওয়াল জামাতর আকীদা হইছে যে বাইনাল ইফরাত ওয়াত তাফরিত। সাহাবায়ে কেরাম অক্কল ইতারার মর্যাদা ইতারার উঅর, আহলে বাইতর মর্যাদা আহলে বাইতর উঅর দিয়েরে। ইতারারে তুলতে যাই ইতারারে কটাক্ষ ন, ওইতারারে তুলতে যাই ইতারারে কটাক্ষ ন, আবার তাও। এর যদি আহলে সুন্নাত ওয়াল জামাত রাখে। ঠিক না বেঠিক? এই জন্য সংগ্রাম গরি গিয়ে যে আলা হযরত ইমাম শাহ আহমদ রেজা রহমতুল্লাহ আলাইহি। এরুল্লাহ সংগ্রাম গরি গিয়ে যে হুজুর সৈয়দনা গাজী দ্বীন মিলাদ শেরে বাংলা রহমতুল্লাহ আলাইহি। এরুল্লাহ সংগ্রাম গরি যে আঁরার হুজুর পীর মুর্শিদ আল্লামা আজিজুল হক আল কাদেরী রহমতুল্লাহ আলাইহি। খেয়াল গরি দেই, ইতারা শুধুমাত্র জীবনরে ওয়াকফ গইজ্জে যে শুধু ইনুল্লাহ। আর নইলে বাজি, হনো অন্য হনো কিছু ন আছিল। শুধু মানুষ তোঁয়ারা আঁরারে রক্ষা গরনার মকসদ আছিল। ইয়ো ঠিক এই সংগঠন হঅ, ইন হঅ, বেয়াগ্গিন শুধু একখানই উদ্দেশ্য, একখানই উদ্দেশ্য কি লাইবে, একখানই নিয়ত লাইবে, ইয়ান হচ্ছে যে কি, রেজায়ে মুস্তফা। আল্লাহ রসুলর রাজি, এইয়ান লাইবে, সামনে ইয়ান লাইবে, রিয়াকারি ন, দেখাইন্যা ন। এহন মানুষ অলে সামান্য এক্কানা কিছু অক ন অক দেখাইন্যা বেশি অই যায়। মহা দেখাইন্যা অই যায়। এত ভালা এক পাতা দুই পাতা জানিলে মানে কি বাতাসর উদ্দি আইট্টো চায়। বাতাসর উদ্দি আইট্টো চায়। আর হনে কি এহন একটা পোস্ট টোস্ট চাইলে তো মাশাআল্লাহ, মানে মনে হয় যেন দুনিয়ার বেয়াগ্গিন বেফুত্তুর। হায়, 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 হায়। ইন কিন্তু বাজি কিয়ামতর আলামত। দেহো, আল্লাহ হদ্দি, আঁরার দেশবাসী মানুষ অল, এলাকার মানুষ অল, মাইয়াফুয়া, মরতফুয়া, বাফ মা বইন অল, বেয়াগ্গুন খেয়াল রাইবে। আকিদা ঠিক রাইবে, আকিদা ঠিক রাইবেল্লাই বড় এক্কান ওষুধ আছে, বড় উগ্গা ওষুধ আছে। এই ওষুধর দ্বারা আল্লাহ তোঁয়ারা আঁরার আকিদারে ঠিক রাইবে, কি করতে পারেন? দরুদ শরীফ। সদা সর্বদা সকালে বিকালে দরুদ শরীফ পড়িবা, সবসময় দরুদ শরীফ পড়িবে। যে মানুষ সবসময় দরুদ শরীফ পড়ে, আল্লাহ ইবারে কোনো অবস্থার মধ্যে গুমরাহি মউত ন করে। ইবারে মানে বদ আকিদা গরি ইবারে মউত ন করে। এ হতাল্লাই, তোঁয়ারা আর কি যেদ্দুর ফারো ন ফারো বাজে, দরুদ শরীফ ঠিক রাখো। আঁর নবীর দরুদ পড়িবে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরুদর উসিলায় আল্লাহ তোঁয়ারা আঁরার ইমান দান গরিবো। খেয়াল রাখবে, অবশ্যই এরকম ফাসাদত্তুন বাঁচিবার চেষ্টা গরিবে। আহলে সুন্নাত ওয়াল জামাতর মধ্যে মজবুত থাকবে। জিক্কের, জিক্কের তো নাই বাতাস, গরম নদীর ওয়াবির মাইয়াফুয়ান, অমুকানো সমুকানো খবরদার, সুন্নি বানাইতে চাইবে। তুমি ফুয়ারে বেশি না হলে ইয়ার মতো ওয়াবির মাইয়াফুয়ান, এর ফুয়ারে তো ওয়াবি বানাই নেবে। সুন্নি বানাইবে, সুন্নি আকিদা গড়াই নেবে, মজবুত গরি নেবে। আর যদি হনো এক্কান অসুবিধা অয়, আঁই খান এক্কা তাই তো আঁর কাছে যাই দেখা গরিবে দে। বুঝুন ন অইলে আঁর কাছে যাইবা। যে হনো আকিদার মসলা, সাথে সাথে হইলে হইলে তোঁয়ারার উপর বুঝি টুঝি হইলে সহিভাবে কইবার চেষ্টা করছি বাস। আমি সুন্দর নইও, খবরদার। তারপরেও কিন্তু দেশের মানুষ ঠিক থাকা পড়ে। বদ আকিদা হচ্ছে নয়। বদ আকিদা হচ্ছে নয়। আর খোরাফাত ইন আইন পারবে, ইন যাতে ন আইবে। আঁরা বাজার কথা কি আল্লাহ আইবে। আঁরাতে পীর অইলো, ইমাম অইলো, ওই অইলো, সে অইলো, হুজুর শেরে বাংলা সাহেব হুজুর, আর আল্লামা আজিজুল হক আল কাদেরী। বিশেষ করে আটাজারি থানার মানুষ অইলো নিমিত্ত মানে উচিত অইলো। কারণ আঁরার বলি আল্লাহ এই জমিনের মধ্যে তো বড় বড় হাস্তি থাকবে। যিনরে মানিলে, যিনরে মানিলে আল্লাহ আঁরার ইমান দিবো। যিনরে মহব্বত গরিলে আল্লাহ আঁরার ইমান দিবো। যিনরে মহব্বত গরিলে রসুলর মহব্বত ফাইয়ুম আঁরা। যিনরে এতেকাদ গরিলে, অনুসরণ গরিলে আঁরা আল্লাহ রসুলর এতেকাদ অইবো, অনুসরণ অইবো। কথা ন বুঝো? খেয়াল রাখবে বাস। বাস, এরে আঁরাতে, অত্তুন, অত্তুন, এক্কেত্তুন, এক্কেত্তুন। আর তো বেয়াগ্গুন আঁরা সম্মান গইজ্জুম, ইজ্জত গইজ্জুম, তাজিম গইজ্জুম, এহতেরাম গইজ্জুম, এর অন্য কথা। কিন্তু কিয়ের দেখানো সুন্নি দিয়ে আঁরাতে সুন্নিগিরি গরা হচ্ছে না। কিয়ের কথার উন্নতি আঁরাতে করে শিখন হচ্ছে না। কারণ সুন্নি শিখে যে আঁরার আটাজারির জমিনত। সুন্নি বানাই যে আটাজারির জমিনত। কথা ন বুঝো? এ আল্লাহ রে। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এশক কারে হয়, মহব্বত কারে হয়, আটাজারির জমিনে শিখিয়ে দিবা। হে আল্লাহ রে। আল্লাহ পাক সুবহানাহু ওয়া তাআলা তোঁয়ারা আঁরা বেয়াগ্গুনরে কবুল গরো, আমিন। ইন কে আল্লাহ হুজুর শেরে বাংলা সাহেব হুজুরে, ইনুল্লাহ জিহাদ গইজ্জে। হুজুরে সারি, ইমে অন্য কো কই আঁই বউত খেয়াল গইজ্জি হুজুর মানে ওফাতর পরে যে খরচা আছে, কিছু ন চায়। ধন দৌলত, বাড়ি ঘর, অমুক তমুক কিছু ন চায়। আঁরার হুজুর এক সময় কইয়ে যে, কয় যে আঁর হুজুরে, হুজুরর বেটা, ওই ঘরর, দন্দি ঘরর কইবে, মুজাহিরুল হক, ইবারে পড়াইতো দি। ওই ইবারে কেন চাই ওখান। তুই হুজুররে দেখা না, ফত্তি অত্তুন তুই কথা আলু। আলু খাইতে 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 2-4 মাস দিন যেতে খায়, কথা আঁই আর ন খাই। কি হুজুর, তার কোনো তরকারি নেই। শুধু আলু দিয়ে মানে কিরি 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 কিরি। এইল্লে ত্যাগ, ইসার। শেরে বাংলা সাহেব হুজুরে সুন্নিয়তর লাই গইজ্জে দে বা। হে আল্লাহ। এখন আল্লাহ, আঁরার হুজুরে এত বড় একখান মাদ্রাসা গড়ানোর পরও এই শেরে বাংলা সাহেব হুজুরর তাজমিয়া রক্ষা গইত্তে যাই, আটাজারি নোমানী মাদ্রাসা, জামিয়া আনোয়ারুল উলুম নোমানী মাদ্রাসা ইয়ে রক্ষা গইত্তে দিয়ে দে বা। কিয়া? হুজুর বউত একখান আরজু লই, বউত একখান বড় মন লই, বউত একখান বড় খিয়াল লইয়েরে একখান মাদ্রাসা গইজ্জিল। ওয়াহাবি অলর মোকাবেলার লাই কিয়ামত পর্যন্ত যাতে ইতুন ব্লুট তৈয়ার অয়। এই খিয়ালর উদ্দি হুজুর শেরে বাংলা হুজুর মাদ্রাসা গইজ্জে দে। জামেয়া আজিজিয়া ওদুদিয়া মাদ্রাসা। ইয়ানরে তারা বেয়াগ্গুনে কেবা কারা জুটিয়েরে, কেবা কারা জুটিয়েরে হুজুরর লয় মুনাফিকি গরিয়েরে, হুজুররে, এ সুন্নি অল, এ সুন্নি অল হইলাম তো, হকর ফিছদি মুনাফিক বেশি তো। জুটিয়েরে হুজুরর মানি নাম্মান হারি দিয়ে, হুজুররে মানি তারা খুব মনে কষ্ট দিয়েরে বাইর দিয়ে। আঘাত পাই। এই হতার লাই এই আঘাত ইয়ান ন লিবা, আঁরার হুজুর যে সিফাতুল মাদ্রাসা গরিয়েরে, আবার নোমানী মাদ্রাসা গরানোর দরকার ন। হুজুর তখন এই বলো, এখন তো বুঝে, মাইনষে তো এক সময় কই, হয়তো কাজী সাহেব মাদ্রাসা গরের ব্যবসা। আঁরারে যে এক সময় কই, আঁই হুজুর হইলে ব্যক্তি নেই। ও ভালা মাইনষে কই, বাজে কইতে না নাম। তো এই হুজুরে নাস্তা গরে না, আঁই ফজর হুজুর নাস্তা গরি। তো হুজুর আঁরে কত বা, ফেকার মধ্যে রে, ফেকার কিতাবর মধ্যে রে, ভাই, ব্যবসা হারে হয়? তোঁয়ারা হঅ না। আঁই হইয়ি, তাবাদুলুল মাল বিল মাল। এক্কান মালর বদলে আরেক্কান মাল দিলে বলে হয় ব্যবসা। তো হয় হুজুর কুকুরে আছে, হয় বাদে সোজা হতা। যে আঁই তারার মানুষ অলর দ্বীন ধর্মর কারখানা দির, ইয়ানর বদলে আঁই তারা তুলর, ইয়ানর ব্যবসা। আঁই তো তারার অন্য কিছু ন দির। আঁই তো তারার দ্বীন ধর্মর কারখানা দির। সুতরাং ব্যবসায়ী হইলে আর কি, আঁই ব্যবসা গরি দে দ্বীনর ব্যবসা। সুতরাং এতাক্কিন হুজুর ইয়ান গরিয়েরে ইয়ান কিল্লাই গইজ্জে দে শেরে বাংলা সাহেব হুজুর। কারণ ইয়ান কি আল্লাহ, আঁরার হুজুরর লয়, হুজুর ইমাম শেরে বাংলার লয় খুব গভীর গহরাই তাল্লুক আছে। আঁরার হুজুরর নাম্বার পর্যন্ত বেদি, শেরে বাংলা সাহেব হুজুর দি। ইয়ে প্রায় সম্বন্ধে দিয়ে আঁরার সমস্ত মুরব্বি অল, আঁর দাদা অল তো বেগ্গুনে হই। ওই ফজল বরবার ফজল বাবা হুজুর শেরে বাংলা সাহেব হুজুর রহমতুল্লাহ আলাইহি, এরা এক প্রতি বছর বছর মাহফিল গইত্তো। তো হুজুরর দাদা, আঁরার হুজুরর দাদা কে ইবা পীর ভাই, ইবা আব্দুল হামিদ বগদাদি তালিমি খলিফা, ইবা তেরার খলিফা। দুনো পীর ভাই। তো ইবা যাইয়েরে শেরে বাংলা সাহেব হুজুররে হদ্দে, আঁরার হুজুরর দাদায়, হুজুরর বাপ তো মানি গিয়ে গিয়ে গো। তো হুজুরর দাদা যাইয়েরে হদ্দে মানি, ভাইয়ে, এখন মানি নাতি একজন আইস্যে, আজি 28 দিন অইয়ে আইস্যে, নাম ন দি, অনর বই রইল না গেলা। তো হুজুর আসিয়েরে হদ্দে, এখন আর কি, আর কি, আরগান দিবে দে, আরগান দিবে দে, আরগান দিবে দে। তুই ইয়ান বহুত দিন আগে ইশারা গরি গিয়ে দে, আরে ইবার দ্বারা কি অইবো, ইবা কি গরিবো, ইয়ান ইবা বুঝি ফেলাইবো, ইবা দেখি। এখন দেখো তাহলে কি আল্লাহ ইবা। ইন উগ্গুয়াত্তুন উগ্গুয়া যুদ্ধ ন। ইন উগ্গুয়াত্তুন উগ্গুয়া কি ন? যুদ্ধ ন। শেরে বাংলা সাহেব হুজুরর হতা হইলে, ইন কাজী সাহেব হুজুর বাদ ফরি থাইকতো ন। কাজী সাহেব হুজুরর হতা হইলে শেরে বাংলা বাদ ফরি থাইকতো ন। উগ্গুয়াত্তুন উগ্গুয়া যুদ্ধ ন। তোঁয়ারা আঁরা বজাকে যুদ্ধ দিলো। হুজুর হাশেমী সাহেব হুজুরে, বুঝছন নি? হাশেমী সাহেব হুজুর রহমতুল্লাহ আলাইহি। আঁর এর আকদর মধ্যে ভিডিও আছে, আকদর মধ্যে ভরপুর, আঁর আকদর মধ্যে হাশেমী সাহেব হুজুরে। তো, অথবা এই আজিজুল হক উগ্গুয়া আঁরার লয় মজলিসত আছে, আর উগ্গুয়া রওজাত আছে। ওই যে আজিজুল হক যে পোস্ট দিবো, এই পোস্ট। ইমাম হাশেমীর বান। উগ্গুয়া রওজার ভিতর, উগ্গুয়া আঁরার লয়। ওই যে পোস্ট দিবো, এই পোস্ট। ইবা আজিজুল হক, ইবা আজিজুল হক। ইবা শেরে বাংলা, ইবা কাদি। ইবা জবানে জবানে জেহাদ গইজ্জে। ইবা প্রতিষ্ঠান লেখন দিয়েরে জেহাদ গরে। কিন্তু জেহাদ জমহুর আহলে সুন্নত। খেয়াল গরা ফরিবো। ই বুঝন ফরিবো। আল্লাহ পাক সুবহানাহু ওয়া তাআলা ই বুঝিয়ে আঁরারে দান গরক। সুতরাং এই সমস্ত ইনর খেয়াল রাখবে। বাস, তোঁয়ারার হাজে ইয়ান হতা, ইয়ান অইছে কি, শেরে বাংলার এতেকাদর ঠিক রাখবে, আঁরার হুজুরর এতেকাদর ঠিক রাখবে। আর কে কে, হনর দরকার নাই, হনর দরকার নাই। ফসাদ, ফসাদ, ফসাদ বেশি শুরু। ফসাদ বেশি শুরু অই গিয়ে। সুতরাং আঁরা বেয়াগ্গুন হতা ন হইর, কমসে কম তোঁয়ারা আঁর এলাকাবাসী, এই এলাকার মানুষ অল, কে কে মানুষ অল, তোঁয়ারা ইন ঠিক রাখবে বাস। খবরদার। ভাই, ইক্কে কি ইন দরকার নাই। শেরে বাংলা সাহেব হুজুর কি কইয়ে, কি গইজ্জে, ইন চাইবে। আঁরার হুজুর কি কইয়ে, কি গইজ্জে, ইন চাইবে। ইন চাইলে যদি খবর দেখতে যদি হয়, তাহলে ইহকালও তোঁয়ারার লাই ভালা, পরকালও তোঁয়ারার লাই ভালা। আল্লাহ পাক আঁরারে এই দৌলত নসিব গরক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। বাঁচতাও আল্লাহ তো গিয়ে খায়রুল আনাম। المرسلین آقا، میرا دل تڑپ رہا ہے، میرا جل رہا ہے سینہ، یہ دوا وہی ملے گی، مجھے لے چلو مدینہ۔ آل نبی، اصحاب نبی اور شہدائے کرام، آل نبی، اولاد علی، حضرت امام حسن اور حسین، کربلا کی شہادت پہ لاکھوں سلام، مصطفیٰ جان رحمت۔ اعظم امام مصطفیٰ، خندکار غوث اعظم، امام مصطفیٰ، خندکار جلوۂ شان قدرت، بہ لاکھوں سلام، مصطفیٰ جان رحمت، بہ لاکھوں سلام، شمع بزم ہدایت، بہ لاکھوں سلام۔ خواجگان، خواجہ غریب نواز، سید الاولیاء، آقا غوث بھنڈاری، اعلیٰ حضرت صدر الافاضل علامہ غازی شیر بنگلہ، امام اہل سنت، بہ لاکھوں سلام، مصطفیٰ جان رحمت، بہ لاکھوں سلام، شمع بزم ہدایت، بہ لاکھوں سلام۔ سیدی مرشدی قبلہ عزیز الحق القادری، مظہر اعلیٰ حضرت، بہ لاکھوں سلام، مصطفیٰ جان رحمت، بہ لاکھوں سلام، شمع بزم ہدایت، بہ لاکھوں سلام۔ ہر ادا سنت مصطفیٰ، ایسے پیر طریقت، بہ لاکھوں سلام، مصطفیٰ جان رحمت، بہ لاکھوں سلام، شمع بزم ہدایت، بہ لاکھوں سلام۔ صدقہ اہل بیت رسول، یہ سلامی عاجزانہ ہو قبول۔ مدینے کے ساتھ ہزاروں سلام، مدینے کے ساتھ ہزاروں سلام، مدینے کے ساتھ ہزاروں سلام، مدینے کے ساتھ بے حد سلام۔ এক কলি হযরত ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু এক কলি শুধু নাম করছু, বেয়াগ্গুন মহব্বত করি, বেয়াগ্গুনে কি করবে? বলো ও গো মুসলমান, সালাম শহীদান, সালাম শহীদান, সালাম শহীদান। এই শব্দ সালাম শাহিদান, ইবা মহব্বতে বেয়াগ্গুনে বড় গরো। মাইকর আওয়াজ কি বাড়াই দাও? ও, কি মাইক চালাই দাও? বলো ও গো মুসলমান, সালাম সালাম বুকের কোণে রাঙায়েছো কারবালার ময়দান, সালাম শহীদান, সালাম শহীদান, সালাম শহীদান। বলো ও গো মুসলমান, সালাম শহীদান, সালাম শহীদান, সালাম শহীদান। দুজাহানের বাদশা যিনি খোদার প্রিয়জন, হাসান হোসেন দৌহিত্র তার যেন দুই নয়ন। দুজাহানের বাদশা যিনি খোদার প্রিয়জন, হাসান হোসেন দৌহিত্র তার যেন দুই নয়ন, তার যেন দুই নয়ন। যাদের কষ্ট নবীর বুকে, যাদের কষ্ট নবীর বুকে, ওরে দুঃখ দেশ আমার। সালাম বলো ও গো মুসলমান, সালাম সালাম সালাম। যে গলাতে চুমুকে দিন আমার নবীজি মুস্তফা, কিভাবে সে গলায় ছুরি সীমারে ছড়ায়? যে গলাতে চুমুকে দিন আমার নবীজি মুস্তফা, কিভাবে সে গলায় ছুরি সীমারে চালায়, সীমারে চালায়? আমার দয়াল নবীর হৃদয় চিরে, আমার দয়াল নবীর হৃদয় চিরে, কেমন সে পাষাণ। সালাম শহীদান, সালাম শহীদান। বলো ও গো মুসলমান, সালাম শহীদান, সালাম শহীদান, সালাম শহীদান। নবুয়তের দাবি নিয়ে নবী করেন আশা, নবুয়তের দাবি নিয়ে নবী বলেন আশা, কিভাবে সে গলায় ছুরি সীমারে চালায়, কিভাবে চালায়? আহলে বায়ত নবীর কথা, আহলে বায়ত নবীর কথা বলেন যে কোরআন। সালাম শহীদান, সালাম শহীদান। বলো ও গো মুসলমান, সালাম শহীদান, সালাম শহীদান, সালাম শহীদান, সালাম শহীদান, সালাম শহীদান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যারা হাজির, অল্প কিছুক্ষণের মধ্যে আমার হুজুর কেবলা শাহজাদা আখেরি মোনাজাত করবেন। এর আগে আমাদের সংগঠনের আজকে মুজাদ্দিদে দ্বীন মিল্লাত ইমামুল ইশক ওয়াল মুহাব্বত হুজুর ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহির স্মৃতি সংসদের নবগঠিত পরিষদের, স্মৃতি সংসদের কার্যকরী কমিটির আজকে সংক্ষিপ্ত আকারে